హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పావని ఆఫీషియల్. ఈరోజు చూపించబోయే రెసిపీ ఏంటంటే బ్లాక్ టీ ఎలా ప్రిపేర్ చేయాలో చూపిస్తాను. ఫస్ట్ వాటి వలన ఉపయోగాలు ఏంటో వివరిస్తాను. ఈ టీ ప్రిపేర్ చేసుకొని తాగడం వలన జలుబు, దగ్గు, గొంతు నొప్పి తగ్గుతుంది. థ్రోట్ ఇన్ఫెక్షన్స్తో బాధపడుతుంటారు కదా, అలాంటి వాళ్ళకి ఈ టీ చక్కగా పనిచేస్తుంది. నేను ప్రిపేర్ చేసుకొని తాగి నాకు మంచి రిజల్ట్ వచ్చిన తర్వాతే నేను మీకు వీడియో చేస్తున్నాను. ఫస్ట్ వాటి వలన ఉపయోగాలు ఏంటో వివరిస్తాను నేను. షుగర్ ఉన్న వారికి ఈ టీ చక్కగా పనిచేస్తుంది. ఈ టీ త్రాగడం వలన రక్తంలో గ్లూకోజ్ స్థాయిలు నియంత్రణలో ఉంటాయి. అల్లము, దాల్చిన చెక్క ఇన్సులిన్ ఉత్పత్తిని పెంచి రక్తంలో చక్కెర స్థాయిలు స్థిరంగా ఉండేలా చేస్తాయి. ఈ టీలో అల్లం ఉంటుంది కాబట్టి వికారం, వాంతులు వంటి వాటిని తగ్గించడంలో చాలా సమర్థవంతంగా పనిచేస్తుంది. ఈ టీలో ఉండే దాల్చిన చెక్క యాంటీ బ్యాక్టీరియల్ ఏజెంట్గా పనిచేసి ఇన్ఫెక్షన్స్ రాకుండా కాపాడుతుంది. ప్రతిరోజు ఈ టీ త్రాగడం వలన శరీరంలో ఎల్డిఎల్ కొలెస్ట్రాల్ తగ్గిపోయి హెచ్డిఎల్ కొలెస్ట్రాల్ పెరుగుతుంది. గుండె జబ్బులు వచ్చే అవకాశాలు తగ్గుతాయి. యాంటీ వైరల్ మరియు యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలను కలిగి ఉంటుంది. ఇది ఇన్ఫెక్షన్లు మరియు అలర్జీలతో పోరాడడానికి సహాయపడుతుంది. ఉండే బ్యాక్టీరియా లక్షణాలు జలుబు మరియు దగ్గును నయం చేయడానికి సహాయపడుతుంది. ఇవి ఛాతీ శ్లేషం క్లియర్ చేయడానికి సహాయపడుతుంది. ఇది మంచి యాంటీబయోటిక్గా పనిచేస్తుంది. అదనంగా ఇందులో సి విటమిన్ పుష్కలంగా ఉంటుంది. ఇది వివిధ రకాల శ్వాసకోశ వ్యాధులకు చికిత్స చేయడానికి చక్కగా సహాయపడుతుంది. దాల్చిన చెక్కలో యాంటీ ఆక్సిడెంట్ పుష్కలంగా ఉన్నాయి. రకరకాల క్యాన్సర్ను నిరోధిస్తుంది. శరీరంలో ఉన్న చెడు కొలెస్ట్రాల్ను దూరం చేసి మంచి కొలెస్ట్రాల్ను పెంచుతుంది. నేను ఇందులోకి టీ లీవ్స్ ఉపయోగించిన టీ పౌడర్ ఉపయోగించడం లేదు. అల్లము, చెక్క, యాలకులు, లవంగాలు ఉపయోగించినాను. 4 యాలకులు, 4 లవంగాలు ఉపయోగించినాను. టీ లీవ్స్ ఉపయోగించినాను. ఎక్కడైనా మార్కెట్లో దొరుకుతాయి. టీ లీవ్స్ అనేది మన హెల్త్కి చాలా చాలా మంచిది. టీ లీవ్స్ ఉపయోగించడం వలన ఎప్పుడూ టీ పౌడరే కాకుండా ఇలా డిఫరెంట్గా టీ లీవ్స్ ఉపయోగించి టీ చేసుకుంటే కనుక చాలా టేస్టీగా ఉంటుంది. మన హెల్త్కి కూడా చాలా చాలా మంచిది. నేను 500 ml వాటర్ తీసుకున్నాను. ఫస్ట్ వాటర్ని అంతా బాగా బాయిల్ చేసుకోవాలి. బాయిల్ అయ్యేటప్పుడు మిశ్రమాలన్నీ వేయాలా. ఇందులో ఉపయోగించేవన్నీ చెక్క పీస్ వాడుతున్నాను నేను. తర్వాత యాలకులు 4 యాలకులు తీసుకున్నాను. 4 లవంగాలు తీసుకున్నాను. టీ లీవ్స్ చాలా చాలా మంచిదండి. చాలా టేస్టీగా కూడా ఉంటుంది. ఈ టీ లీవ్స్ ఉపయోగించి బ్లాక్ టీ చేసుకోవడం వలన ఇందులోనికి పాలేం యూజ్ చేయడం లేదు. చక్కెర కూడా నేను యూజ్ చేయడం లేదు. ఇలాచీ యూజ్ చేస్తున్నాను. ఇలాచీ యూజ్ చేయడం వలన మన హెల్త్కి చాలా మంచిది. అంతేకాదు చాలా టేస్టీగా కూడా ఉంటుంది. ఈ టీ ఒక 10 నిమిషాల సేపు బాయిల్ చేసుకోవాలా. ఇప్పుడు అల్లాన్ని అంతా తురిమి వేస్తున్నాను. వాటర్లో బాగా బాయిల్ అవుతుంది అల్లం తురవడం వల్ల. 1 ఇంచు అల్లం తీసుకున్నాను 500 mlకి. ఒక 10 నిమిషాలు బాయిల్ చేసుకుంటే ఈ టీ రెడీ అయిపోతుంది. ఇందులోనికి హనీ ఉపయోగించినాను, లెమన్ ఉపయోగించినాను. ఇప్పుడు చెక్క గురించి చెప్తున్నాను కదా. గుండె జబ్బులని దూరం చేస్తుంది చెక్క ఉపయోగించడం వలన. చెక్క వాడడం వల్ల ఇన్ఫెక్షన్లు, చుండ్రు తగ్గుతాయి. చర్మ సౌందర్యాన్ని మెరుగుపరుచుకోవచ్చు. పుదీనా లీవ్స్ కూడా ఉపయోగించినాను నేను. పుదీనా కూడా మన హెల్త్కి చాలా చాలా మంచిది. జలుబు, దగ్గు ఉన్నప్పుడు పుదీనా లీవ్స్ ఉపయోగించడం వలన కూడా చాలా బెనిఫిట్స్ ఉంటాయి మనకి. బరువు తగ్గాలనుకుంటున్న వారికి దాల్చిన చెక్క అధిక కొవ్వు కలిగి ఉండే ఆహారం వల్ల దుష్ప్రభావాలను కూడా తగ్గిస్తుంది. ఆర్థరైటిస్ లేదా కీళ్ళ నొప్పులతో బాధపడే వారికి చక్కని ఉపశమనం. చెక్కలో ఉండే సమ్మేళనాలు అలనిన్ అనే ఎంజైమ్లను శరీరంలో బ్లాక్ చేస్తుంది. షుగర్ పేషెంట్లకి చక్కగా ఉపయోగపడుతుంది. చెక్క మెదడుకు రక్షణ కల్పిస్తుంది. క్యాన్సర్ను నివారించి మెదడు ఆరోగ్యాన్ని మెరుగుపరుస్తుంది. చూడండి, బాయిల్ అయిపోతుంది. ఇలా 10 నిమిషాలు బాయిల్ చేసుకుంటే చాలు. ఫిల్టర్ చేసుకోవచ్చు. చెక్కలో ఉండే యాంటీ ఆక్సిడెంట్స్ ఫ్రీ రాడికల్స్ శరీరంలో తిరగకుండా అడ్డుకుంటుంది. జలుబు, దగ్గులను సమర్థవంతంగా తగ్గిస్తుంది. చెక్కలో పాలీఫినాల్స్ అనబడే ప్రత్యేకమైన యాంటీ ఆక్సిడెంట్స్ వల్ల రోగ నిరోధక శక్తి పెరుగుతుంది. ఇందులో పుదీనా ఉపయోగించినాను, లెమన్ ఉపయోగించినాను, హనీ ఉపయోగించినాను కదా, వాటి గురించి కూడా వివరిస్తాను నేను. ఇప్పుడు ఫిల్టర్ చేసుకుంటాను. ఇందులోనికి 1 నిమ్మకాయ పిండుకున్నాను. తర్వాత 1 స్పూన్ హనీ, 1 కప్పులోనికి జాగరీ పౌడర్ ఉపయోగించినాను నేను. హనీ అయినా ఉపయోగించవచ్చు, జాగరీ పౌడర్ అయినా ఉపయోగించవచ్చు, లేదా ఇలాగేనైనా టీ తీసుకోవచ్చు. కొందరికి సూటబుల్ కాదు. ఈ మసాలా దినుసులన్నీ వేసినాను కదా,
అల్లము, యాలక్కి, చెక్క, లవంగాలు ఇవి కొందరికి సూటబుల్ కావు. అలాంటి వారు హనీ కానీ జాగరీ పౌడర్ కానీ యూజ్ చేయొచ్చు. ఇలా హాట్గానైనా తీసుకోవచ్చు, లేదా ఒక హాఫ్ అన్ అవర్ ఆగితే కనుక వేడి తగ్గిపోతుంది. కూల్గానైనా తీసుకోవచ్చు ఐస్ ముక్కలు వేసుకొని. చాలా చాలా బెనిఫిట్స్ ఉంటాయి. చాలా టేస్టీగా కూడా ఉంటుంది ఈ టీ. నేను ప్రిపేర్ చేసుకొని తాగి నాకు మంచి రిజల్ట్ వచ్చిన తర్వాతే నేను మీకు వీడియో చేస్తున్నాను. ఇందులో అల్లం ఉపయోగించినాను కదా, అల్లం గురించి కూడా చెప్తాను. అల్లంలో జింజరాల వలన యాంటీ క్యాన్సర్ ఏజెంట్గా పనిచేస్తుంది. షుగర్ ఉన్న వాళ్ళకి రోజు కొంచెం తీసుకోవడం మంచిది. దగ్గు, జలుబు, గొంతు నొప్పి తగ్గుతుంది. కడుపు ఉబ్బరం తగ్గుతుంది. ఫ్రీ మోషన్ అవుతుంది. నోటి దుర్వాసన కూడా తగ్గుతుంది అల్లం ఉపయోగించడం వలన. హనీ ఉపయోగించినాను కదా, ఇందులోకి హనీ గురించి కూడా చెప్తాను. వెయిట్ లాస్కి ఎంతగానో ఉపయోగపడుతుంది హనీ. ఎనర్జీ డ్రింక్గా పనిచేస్తుంది. ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్స్ రాకుండా కాపాడుతుంది హనీ. ఫేషియల్కి బాగా ఉపయోగపడుతుంది. స్కిన్ అనేది షైనింగ్ వస్తుంది హనీ తీసుకోవడం వలన. కఫాన్ని తగ్గిస్తుంది, కొవ్వుని కరిగిస్తుంది. ఇందులో లెమన్ ఉపయోగించినాను కదా, లెమన్ గురించి కూడా చెప్తాను. సి విటమిన్ లెమన్లో పుష్కలంగా ఉంటుంది. సిట్రిక్ యాసిడ్ ఉండడం వలన జీర్ణ వ్యవస్థ చక్కగా పనిచేస్తుంది. లెమన్ కూడా స్కిన్ షైనింగ్కి చక్కగా ఉపయోగపడుతుంది. తక్కువ మోతాదులో ఐరన్, మెగ్నీషియం ఉంటుంది. లెమన్ కూడా ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. చాలా చాలా మంచిది ఈ డ్రింక్ తీసుకోవడం వలన. ఇందులో మింట్ లీవ్స్ ఉపయోగించినాను కదా, వాటి గురించి కూడా చెప్తాను. జీర్ణశక్తిని పెంచుతుంది మెంటి లీవ్స్ ఉపయోగించడం వలన. గొంతు నొప్పి తగ్గుతుంది. జలుబు, దగ్గు తగ్గుతుంది. కడుపులో మంట తగ్గుతుంది. వేసవి కాలంలో బాడీ హీట్ని తగ్గిస్తుంది పుదీనా తీసుకోవడం వలన. నోటి దుర్వాసన అనేది తగ్గుతుంది. పంటి నొప్పికి మెడిసిన్లా ఉపయోగపడుతుంది పుదీనా. పళ్ళల్లో చిగుర్లు ఉంటాయి కదా, చిగుర్ల దగ్గర రక్తం కారుతుంటుంది కదా, అలాంటి వాళ్ళకు కూడా పుదీనా తీసుకోవడం వలన చక్కగా ఉపయోగపడుతుంది. అంతేకాదు పంటిలో నులి పురుగులు ఉంటాయి కదా, ఈ పుదీనా తీసుకోవడం వలన ఆ పురుగులు కూడా చనిపోతాయి. నోటి దుర్వాసన కూడా తగ్గుతుంది పుదీనా తీసుకోవడం వలన. ఇందులోకి నేను జాగరీ పౌడర్ ఉపయోగించినాను. ఒక కప్పులోనికి హనీ, ఒక కప్పులోనికి జాగరీ పౌడరు. జాగరీ పౌడర్ వలన కూడా చాలా బెనిఫిట్స్ ఉంటాయి. బెల్లం వలన, బెల్లంలో ఐరన్ ఎక్కువ ఉంటుంది. జీర్ణశక్తిని పెంచుతుంది. లివర్ పనితీరు మెరుగుపడుతుంది. వెయిట్ లాస్కి బెల్లం ఉపయోగపడుతుంది. రక్తాన్ని శుద్ధి చేస్తుంది. ఇది వెయిట్ లాస్కి, షుగర్ కంట్రోల్కి కూడా ఈ టీ అనేది చక్కగా ఉపయోగపడుతుంది, ఈ బ్లాక్ టీ అనేది. అంతేకాదు ఉదయం బ్రేక్ఫాస్ట్కి హాఫ్ అన్ అవర్ ముందు తీసుకుంటే కనుక చాలా చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయి. ఇందులోకి నేను ఇలాచీ ఉపయోగించినాను కదా, ఇలాచీ గురించి కూడా వివరిస్తాను. ఇలాచీ తీసుకోవడం వలన బీపీని తగ్గిస్తాయి. యాలకులు జీర్ణ వ్యవస్థను మెరుగుపరుస్తాయి. క్యాన్సర్ లాంటి సమస్యలు రాకుండా ఉంటాయి ఇలాచీ తీసుకోవడం వలన. డిప్రెషన్తో బాధపడే వాళ్ళు పాలలో కొద్దిగా యాలకులు వేసుకొని తీసుకుంటే అద్భుతమైన లాభాలను పొందవచ్చు. యాలకులు మెటబాలిజంని మెరుగుపరుస్తాయి. జీర్ణక్రియ చక్కగా జరిగేటట్లు చూసుకుంటాయి. యాలకులు తీసుకోవడం వల్ల కడుపులో మంట, నొప్పి వంటివి తగ్గిపోతాయి. చాలా చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయండి ఈ డ్రింక్ వలన. నేను ప్రిపేర్ చేసుకొని తాగి మంచి రిజల్ట్ వచ్చిన తర్వాతే నేను మీకు వీడియో చేస్తున్నాను. నా రెసిపీ మీకు నచ్చితే కనుక లైక్ చేయండి, ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. కొత్తగా చూస్తున్న వాళ్ళైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని వాచ్ చేస్తూ ఉండండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫ్రెండ్స్. బాయ్.